อีหยัง อีหยังเกาะ ว่าอยู่บ่ได้กินบ่เป็นพี่น้อง เป็นหยังอะนะ คิดห่วงผัวแฮง อ้าว ยามกลางเว็นก็อยู่บ่ได้ ยามกลางคืนก็นอนบ่หลับ โอ้ แล้วอยู่ไสซะเดี๋ยวนี้ เดี๋ยวนี้มาบ้านผัวพี่น้อง อยู่หน้าเฮือน อยู่หน้าบ้าน ผู้ อาจจะผัวสิเฮ็ดได้อยู่ ผัวสินอน อยู่เทิงเฮือน สิขับไปส่องอยู่พี่น้อง หญ้าเสือหลวงเฮือน ถ้า อ้าว นางลานไผ่ นางเฒ่าบ่จักถีบ แม่มึงดู แม่ ขวดละ 2 ล้าน ของผัวเจ้า ไผแม่มาจอบ เฮ็ดได้แล้วล่ะ คิดฮอด เห็นแต่รถมัน แม่ อย่าลีลอลีลา เอฟซีถ่าเบิ่ง หยังเกาะ ไป ไป นั่นแหละ อีจอยไปส่องเบิ่งหยัง เออ มานอนหั้นบ่ได้บ่ บ่มีหยัง ปูนจะไปนั่งปูน ไปนั่ง กูจะถามดิ เอาให้กูก่อน มีหยังไปเฮือนเขา เออ มานั่งตั้งสิ นี่ไปนั่งไปเด้อ มานั่งไว้ไว้หลัง กูฟ้าวสิไปเฮือนดีนี่ เจ้ารู้จักแล้วเขาตาย ปู่ตายแล้วนะ บ้านไหน ก็บ้านเฮานี่แหละนะเฮือน ไปไหน บักหลัง สบายดี ก็สบายดีก่อน ตัวมึงเหลืองปานนี้ทีหลัง เหลืองนะ หน้าเหลืองไป เนาะ มึงขี่ม้าจนบ่ได้พักปู บ่นะ ก็คือ ตกม้าบ่ หรือชินแล้ว ขี่แบบบ่ตกเลย หน้าจนเสียนจนเหลือง เหลืองนะ บ่ได้นอนนี่ บ่ได้สูบ บอกกลางคืนเจ้าก็นอนดึกใช่ปะ พี่น้องเอ้ย สิสรุปให้ฟังเด้อ ม้านี่ก็บ่ได้สูบนี่ ม้านะ บ่ได้สูบดอก เล่นวะ 3 โมงจะได้มา เล่นบ้านน่ะ เล่นเสียไกลบ่ อย่าถามเรื่องไปเล่น เอาเรื่องอื่น บอกแล้วบ่มีจื่อ ร่างเฒ่านี่ก็ได้ รวดลาดตัดตอน เล่นมึงหนากัน อย่าอ้อม เข้าเรื่องโลด สิอ้อมเฮ็ดสัง สิอ้อมไปผู้บ่ หึ สิอ้อมทุ่งนาพุ้น จั่งสิเข้ามาบ้านเนาะ ทางมันมีให้ลาดก็ลาดไปโลด นางหีเขียว บ่ได้คือจะออกไปสิ เอามือบังหน้าไว้เฮ็ดหยัง สิดอกสิตะโกนตะโกนบอก ดอกมาไทยมาถามเลย เฮ็ดฮอด อยู่บ่ได้กินบ่เป็น เงียบ มึงบ่ได้ออกเมือบ่หลัง หรือใดๆ หรือว่าสบายใจเข้ามาอยู่พี้นะ เป็นใด บ่ บ่สบายใจ บ่ได้เป็นหยัง บ่ได้อยากออกเมือ ยัง บ่ หึ บ่ บ่ได้อยากออกจังดีบ่ หรือจังใด บ่ได้คิดฮอดตูบเลยติ บ่ บ่ มึงปะคือคิด มึงประกบหน้าบ่หยังบัดนี้ ก็เงยเบิ่งพวกอีซี่แน่ เงยเบิ่งกล้อง บ่อีจัง คันบ่ล่ะ อีแม่ซ้อนสิเข้ามาอยู่นำมึงได้ เออ คันบ่ออกไปเนาะ ลาวสิเข้ามาอยู่นำมึง คือเนาะ อยู่บ่ได้กินบ่เป็น ขาดเอ็นบ่ได้ ยามนอนก็นอนบ่หลับ บ่ เอ้า ก็ลาวสิเข้ามาอยู่พี้ มาอยู่พี้ มื้อแลงนี่ ว่าสิมานอนอยู่บ้าน ลาวเข้ามาอันหยังเกาะ มากล่าวก่อนซื่อๆ เออ มาถามทามไว้ เดี๋ยวก็เข้ามาอยู่ บ่แม่ บ่ถาม มีแต่ว่าสิเข้ามาโลด ว่าสิเตรียมเครื่องเข้ามา ซื้ออะไร เสื้อผ้า เขาก็บ่อยาก เข้ามาเบิดสองไหน งานนี้ อีนี่ก็สิเข้ามาคือกัน สิเรียกมันนะ เบิดสอง บ่เอาก็ต้องเอา เอาเบิดสองบัดนี้เนาะ เพราะเขาก็บ่ไหวเด้ เขาก็บ่มีผัวเบิดสอง บ่ เนาะแม่ เออ อยู่บ่ได้ อยู่ อย่าเอามืออัดหน้า ย่านปอบออกแสงบ่ กินข้าวก็กลืนบ่ลงแนวแซ่บๆ กินข้าวกับซี้นกับไข่ก็กลืนบ่ลง จักนางกินซี้นตอนใด สะแตกแต่ปลาแดกนี่เนาะ กินคู่มื้อนะ จะเป็นนางตอ เป็นนางตออะไรอย่างเงี้ยครับ ปลาก็บ่แซ่บ นี่แหละนี่ อีจอยแน่ มันก็มา ก็เราก็บ่กล้ามาคนเดียว อีแม่สอนกัน แล้วก็ย้าน แล้วก็อาย จักอีหยัง อุกระถึก แล้วก็อยากมีหมู่ ก็เลยว่า อีล้อ มึงไปนำกูนี่เด้อ กูสิพาไปนำกัน ไปเอากันโลดว่ะ อยู่นำกันสามผัวเมียเฮาเนาะ อยู่บ้านใหญ่พู้น ว่าซั่น เดี๋ยวสิถือผ้าห่ม น่ะ ผ้าห่มก็สิถือบัดนี้ มีผ้าห่มอยู่นี่ มีผ้าห่มหลายผืนก็มี ข้อยสิบ่ถือ มีผ้าห่มหลายผืนอยู่ บ่ อ้าว จักผืนจ้ะ จะตุ้มจักผืน เดียว โอ้ย ผืนเดียวห่างกับขาดตุ้มนำกันสามคน จากกันน้องกลางเขาให้น้องขอ จากกันน้องขางวันนี้ มันก็ยังตื้อเนาะ สิเป็นหยัง สามผัวเมีย แต่ตุ้มก็ยังพอใจแล้ว มันเข้ามานะ สามผัวเมียเนาะแม่ คักกะดอ จะนอนลุ่มบ่ นอนเทิง นอนลุ่ม นอนห้องนี้ นอนนี่ เฮ็ดไง ก็บ่ยาก มามื้อแลงก็ปาถงอันนี้ก่อน แล้วก็ไปเฮือนดี แล้วก็มา แล้วก็เข้าไปนอน ฮู้บ่นอนแล้วเด้ แม่น บ่แล้วสิมาชวนเพิ่นไปเฮือนดีนำกัน มาจังหวะเดิกจนพวกคนนั่นแหละนอน ไปอยู่ ไปอยู่บ่ ไปอยู่บ่เฮือนดีนี่ มาชวนไปเฮือนดี มาจังมานอน บ่ไปก็มานอนโลดซุมเจ้าน่ะสองคนน่ะ กับอีเหล่า จัดไปจอย มึงสิได้ผัวก็คืนนี่แหละเด้อ วันศีลมันหมาน มึงไปขอพรว่าอยากได้ผัว บ่แม่นบ่ ผัวค่ะ มึงสิได้สมหมากสมผลมื้อแลงนี่แหละ เนาะแม่เนาะ ก็หาหมอนเผื่อสุขภาพด้วย ไปกินข้าวแซ่บแต่ว่า เออ หมุนแขนแม่ มันจะกระหมุนแขนแล้วกระหมุน คนละข้าง เดี๋ยวพอหาหมอนให้ก็สิหมุนแขน ไปกินข้าวแซ่บแต่ว่าคุณ ได้ยินอยู่อีจอยถามนะ กินข้าวแซ่บอยู่บ่ บ่ค่อยอยากปานใด อยากซะจอย ได้ยินว่าสาเหตุที่บ่อยู่ตูบนั้น ก็ย้อนว่าอยากแอบกินกันลอยกันกับอีจอย หากว่า FC ว่า พอสิได้มักเข้ามาอยู่บ้าน พอสิได้ลอยออกไปหาอีจอยบ่ ลอยไปหามันติ บ่ แม่น โสดเด้อ แม่นอยู่จอย ว่าบ่ได้ลอยไปหามึงนะ คือจังว่ากูเห็นเงามุมๆ เปิดประตูหัว หาหัวเข้าไปหา เอ้า ต้องขึ้นเมือเด้อ ไปเมเซีย มากินแล้วคอยไปส่ง เนี่ย ตอนนี้จำได้เสียเลย เนี่ยมาพี่ไหน พวกนี้ประตู เดี๋ยวไป เออ สิข้ามเบิ่งซะบ่ กันว่าสิข้ามเบิ่ง บ่ข้ามเบิ่งติ ข้ามเบิ่งสิข้ามเบิ่งสิเป็นอิหยังข้ามเบิ่งสิ คือพันบาทครับ อันน่ะกินก็เย็นๆ ให้ระบายกว่า เออ บ่ได้บายก็เห็น เออ มันเย็นๆ เดี๋ยวคือคนใส่ จะใครจะ ข้ามคิงเบิ่ง ข้ามคิง ข้างหน้าเลย ทั้งคอกับแงนกระดูก แงนกระดูกไป แต่อีกที่เบิ่ง นางสอนนางเฒ่านางบ่เจียมตัว เห็นอยู่ เห็นเบิดนี่คือคนไข้คนโซ่ แข้ง โอ้ยแม่เอ้ย เย็นเบิดแข้งขา สรุปแล้วมึงบ่ได้อยาก มึงบ่ได้คิดฮอดตูบเลยเนาะ มีผู้สาวแล้วว่าคือมื้อนี้สิเอาเมียบ่ หึ เนาะ สิเอาเมียบ่ สิเอาเมียมาซอยดอก ลูกเป็นคนถาม เจ้าน่ะเงียบ นางเฒ่า มาล่าง มีผู้สาวติอันนั้นน่ะ บ่ บ่แม่นผู้สาวบ่ บ่ มีแต่ไปเล่น ไปเล่นนะ ไปเล่นไสนะ ไปเล่นไกลบ่ เอาถามมันก็มี ไปเล่นนำผู้สาวนะ มักแล้วว่าผู้นี้นะ จ้ะ สิเอากับผู้นี้บ่ บ่ เขาสิเอาหัวมึงทีหลัง สภาพมึงนี่ ก็เนาะ ก็ สภาพยับเยินแฮงบักหลัง เสียกูเสียคน อุตส่าห์เอาไปใส่ตะกร้าล้างน้ำชุบ ล้างน้ำแกว่งออกจนขาวสะอาด กลับมาเป็นลาเรือง กลับแฮงหนักกว่าเก่าบาดนี้ หน้าเกลี้ยงหน้าใส อ้วนก็อ้วน หาย บ่อยากอ้วน หายออกมา ให้มันพออยู่ เอาสารภาพกับมัน อ่ะ คำละ บอกอันตู้ บ่ออกกับสารภาพกับมัน ยาย เขามาอยู่นำสิให้อยู่อยู่ น้องเขาหุบเครื่องเขามาสิให้อยู่นำอยู่ ล่าสุดยายสอนสิหุบเสื้อผ้าเขามาอยู่นำบักหลังพี่น้อง บ่จัก บ่ฮู้ ว่าเขาอยู่นำบ่ บ่ตอบ คิดฮอดแม่ใหญ่สอนอยู่นี่ บ่ได้คิดฮอด บ่ บ่ได้ห่างแม่ใหญ่สอนแล้วแม่นบ่ บ่ อันนี้เงยหน้าขึ้นเบิ่งกล้อง ไม่ ไม่ได้เรื่อง เหมือนคุยกับร่างที่ไร้วิญญาณ เบิดแล้ว บักหลัง เบิดแล้ว เบิดแล้ว เบิ่งดูนะ สิว่าแนวซะ ถามว่ามันอันนั้น มันเอาบ่ บ่ พี่น้อง มันบ่ได้เอาดอก เพียงแต่มันยังซึม จักสิซึมหยังโลก สมอง สมองเนี่ยไปแล้ว ตอนแรกว่าสมองไปหน่อยหนึ่ง บัดตอนนี้น่ะไปหลายเติบแล้วสมองนะ แต่ว่าอีแม่เนาะ ลาวปกติ ลาวก็เป็นห่วงมันปกติแหละเนาะ ของคนเคยอยู่นำกันพี่น้องเอ้ย เฮาก็ นี่แหละ เฮาก็เลยเข้ามาเบิ่ง มาเบิ่ง เพราะว่ามันเป็นจั่งใด เบิ่งสภาพ ได้ยินแต่อีแม่ไปว่า อ๋อ มันจ่อยมันเรื่อง มาเบิ่งพ่อแม่นอีหลีพี่น้องเอ้ย สภาพ ทั้งจ่อยทั้งเหลือง อ้าว คำของผัว ด้วยความเป็นห่วงเป็นใยผัวเนาะ ผัดผัวผัด มันอ่านตัวนั้นเขาหลายแล้วมันลืม อ้าว บ่ให้จับ ไปอีแม่ จัดให้ตามคำขอ เขาบ่ให้จับก็บ่ต้องจับ เป็นจั่งใด บ่ได้เป็นจั่งใด ยังคิดสงสารอยู่บ่ หึ สงสารอยู่ สงสารกับมันเว้าบ่ฮู้เรื่องเลย มันบ่ฮู้เรื่อง มันบ่ฮู้สึกเฮาเด้ พี่น้อง เอาตรงๆ เนาะ สิสรุปให้ฟัง มันบ่แม่นว่าเหตุการณ์ที่แบบว่า มันเบิดใจจากอีแม่สอนได้ มันต้องเป็น มันเป็น มันเอง แล้วบัดนี้ มันเว้าบ่ฮู้เรื่องซ้ำหั้นนะ บ่เลย บ่ได้เข้า มันบ่ได้มีความรู้สึกว่า เออ เฮาเป็นห่วงเป็นใย หรือว่าอิหยังก็ตามแต่หั้นเด้ ความรู้สึกนี่มันบ่ได้ฮู้แล้ว ก็อัปเดตให้พี่น้องได้เบิ่ง มี FC ถามว่า เอ้ย บ่ไปถ่ายคลิปให้เบิ่งแหน่ ก็เลยว่าบ่ได้มา มื้อวานนี่เด้ ลูกยังบ่ทันเข้ามา มื้อนี้นะ เฮาสิไปงานศพพี่น้องเอ้ย เฮาสิไปเฮือนดี เฮือนดีก็ข้างๆ เฮือนเฮาแหละ บ่อนมัน บ่อนข้างๆ เฮือน เฮือน บ้านหลังไม้เฮาแหละ บ้านหลังไม้เฮาเด้ แม่น ชวนไปก็บ่ไป โอ้ย มึงเบิ่งสภาพมันแหน่จอย มึงเบิ่งสภาพมันแหน่ มันก็ยังบ่มีอาชีพ มันบ่เป็นสภาพ ต่อไปก็อีแม่แล้วสิเป็นแม่หมาย ผัวตาย เย็น เย็น อ้าว แม่กูบาด มาตรอมใจก่อนบักหลังอีกแล้วเนาะ เข้มแข็ง อีแม่นี่ได้ก็เข้มแข็ง มันบ่ไปก็อีแม่ก็เที่ยวเข้ามาจอบเอา แบบ 3-4 มื้อ 4-5 มื้อเข้ามาเล่น สีหน้า แม่ก็สิเข้ามาจอบอยู่พี่น้อง ก็สิ จ้า มาจอบมาลำมาคอย ขอบคุณค่ะ ขอบคุณหลายๆ ฝากเป็นกำลังใจให้อีแม่เด้อพี่น้องเด้อ FC ทุกผู้ทุกคน หลายคนที่เบิ่งก็น่าสิฮู้อยู่ว่าอาการบักหลังน่ะมันเป็นแนวใดเนาะ ช่องมันสอนผู้ใดเห็นก็ พี่น้อง หลายคนก็สิฮู้อยู่เนาะว่า บักหลังอาการมันเป็นแนวใด ไผก็เห็น อันนั้นน่ะ เดี๋ยวสิซูมไปเบิ่ง เดี๋ยวนะ เจ้าสิว่าแนวใดซะนะ มันบ่เป็นภาษาของเรา บ่ มันบ่ได้จัก มันบ่ได้ฮู้ อันนั้นเฮายืน เฮาพากันเว้าอยู่เนี่ย มันยังบ่ได้แนมมา เอ้า สิว่าแนวใดซะ มันแนมมาบ่แหละ บ่เลย มันสนใจเฮาปะติ ฮะ มันบ่สนใจกับเมียกันเนาะ ว่า ไผก็ต้องสน มันบ่จักรู้จัก หยัง อย่าบายหน้าฉัน หยัง บ่ อันที่จะบายหน้ามันบ่แม่นว่าอันหยังดอก ใครระบาดกลัวบ่นะ เอา มันบ่ได้มีความรู้สึกนั่นแล้ว มันบ่จักภาษาคนแล้ว แฮ่งดีมื้อนี้วันศีล สาธุ อย่าให้บาปให้เวรพี่น้องเอ้ย อย่าให้บาป อย่าให้เวร แล้วก็อย่าให้พบ อย่าให้พ้อ ผู้ใดก็ต้องการสิ่งดีๆ หั่นล่ะพี่น้องเอ้ย แม่น ประสบอันประเสริฐเลิศล้ำพี่น้อง แต่ว่าอีแม่สอนก็เป็น คือแม่หมอว่านั่นคือเวรกรรมของเจ้า แม่น เวรกรรมบ่ได้มีกันว่า จ้ะ แม่น